ప్రభుజీ ఒకసారి అందరినీ మ్యూట్ చేయరా? నేను మ్యూట్ చేయలేదు. ఓకే. హరే కృష్ణ. హరే కృష్ణ. అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 15వ అధ్యాయాన్ని మనము చూడబోతున్నటువంటిది. ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈరోజు 15వ రోజు భగవద్గీతలోని 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము ఈ విధంగా ఉన్నటువంటి శ్రీ భగవాను వాచ ఊర్ధ్వమూల మదశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. శ్రీ భగవానుడు పలికినటువంటి అంశం. ఓ అర్జున, వేళ్ళు పైముఖంగా కొమ్మలు కింది ముఖంగా వేద మంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నది అని చెప్పబడింది. ఈ వృక్షం తెలిసినవాడు వేదాలను తెలిసినవాడు అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన, ఈ వృక్షం కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషింపబడుతూ కిందికి మరియు పైకి విస్తరించుండును. దాని రెమ్మలు ఇంద్రియ విషయాలు. ఈ వృక్షపు వేర్లు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్యకర్మలకు బంధితమై ఉంటాయి అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనం చూస్తున్నాం. అంటే ఇక్కడ ఈ భౌతిక జగత్తులో ఉండేటువంటి బంధనం ఏదైతే ఉందో, ఈ భౌతిక ప్రకృతి ఏదైతే ఉందో దానిని ఆయన అశ్వత్థ వృక్షంతో పోలుస్తూ ఉన్నారు. ఈ భౌతిక జగత్ ఏదైతే ఉందో అదే
అశ్వత్థ వృక్షంతో పోల్చబడినది. మరి ఆ అశ్వత్థ వృక్షము ఎలా ఉంది అంటే ఆ వృక్షం యొక్క కొమ్మలేమో కింది ముఖంగా, వేర్లేమో పై ముఖంగా ఉన్నవి, విస్తరించి ఉన్నవి అని. మరి ఆ వృక్షం యొక్క కొమ్మలు ఆ ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషింపబడుతూ అది పైకి మరియు కిందికి విస్తరించబడి ఉన్నాయి అని చెప్తూ ఉన్నటువంటి అంశం. వాస్తవానికి ఈ భౌతిక జగత్తు అనేటువంటిది ఆ ఆధ్యాత్మిక లోకం యొక్క ప్రతిబింబంగా మనం ఇక్కడ చూడవలసినటువంటి. ఎందుకంటే వేర్లు పైముఖంగాను, శాఖలు కింది ముఖంగా ఉండేటువంటి వృక్షాన్ని మనం సాధారణంగా గమనించడం అనేటువంటిది సాధారణ పరిస్థితులలో చూడలేము. కానీ ఒక నీటి తటం, నీటి కుంటలు ఉన్నాయనుకోండి, లేదా ఒక చెరువు ఉందనుకోండి, దాని ఒడ్డున కాలువ గట్టుపైన, ఆ గట్టుపైన వృక్షం ఉన్నట్లయితే అది నీటిలో రివర్స్ గా కనిపిస్తూ ఉంటుంది. సో అలాగే ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి మరి అటువంటి ఆ ఇమాజిన్ అంటే ప్రతిబింబం వంటిది కదా ఈ ఆధ్యాత్మిక లోకానికి ఉన్నటువంటి ఆ ప్రతిబింబం వంటి ఈ భౌతిక జగత్తులో కూడా మనం పొందేటువంటిది ఏది కూడా శాశ్వతమైనది కాదు అనేటువంటి అంశం. ఎందుకంటే మరి ఈ నీటి ఒడ్డుపైన ఉన్నటువంటి వృక్షము నీటిలో అది రివర్స్ గా కనిపిస్తూ ఉంటుంది మనకి. కానీ మరి దీనిలో మనం పండ్లను, దానికి కాసినటువంటి పండ్లను ఇక్కడ వెతికితే దొరకవు. వాస్తవానికి ఇక్కడ దొరుకుతుంది. కాబట్టి ఈ జీవుడికి సంబంధించినటువంటి అంశాలన్నీ కూడా ఆ ఆధ్యాత్మిక లోకంలోనే పొందేటువంటివి మాత్రమే శాశ్వతమైనవి. కానీ ఈ భౌతిక జగత్తు బంధనాలలో చిక్కుకున్నటువంటి ఈ జీవుడు అతమ లోకము నుండి ఉన్నత లోకం వరకు కూడా ఇవంతా కూడా తాను చేసినటువంటి కర్మలను అనుసరించి ఒక జన్మ నుండి మరొక జన్మకు, అంటే ఒక శాఖ నుండి మరొక శాఖకు నిరంతరము మార్పు చెందుతూ ఉన్నాడు తప్ప అతడు ఈ బంధనాల నుంచి బయటపడలేకుండా పోతున్నాడని చెప్పి. అలాగే ఇంకా చెప్తున్నారు, నరూపమస్యేహ తతోపలభ్యతే నాంతో నచాదిర్నచ సంప్రతిష్ఠ అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తత పదం తత్పరిమార్గితవ్యం యస్మిన్ గత న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. సో ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు. అది అంటే ఎక్కడ ప్రారంభమైనది అంటే దాని యొక్క ఆది మధ్య అంతాలు అనేవి ఎక్కడ అనేటువంటి విషయం ఈ లోకంలో ఎవరూ తెలుసుకొనలేరు. కానీ స్థిరంగా నాటుకున్న వేళ్లతో విలసిల్లుతూ ఉన్నటువంటి ఆ వృక్షాన్ని, ఎందుకంటే ఈ జగత్తులో ఈ ఇంద్రియ భోగ వాంఛ వలన కలిగేటువంటి వాటి వలననే కలుగుతూ ఉన్నాయి కనుక అది ఈ త్రిగుణాల చేత పోషింపబడుతూ ఉన్నటువంటి, మరి అటువంటి ఆ స్థిరంగా నాటుకున్నటువంటి వేళ్లతో ఉన్నటువంటి ఆ విలసిల్లుతూ ఉన్నటువంటి ఆ వృక్షం ఏదైతే ఉందో ఆ అశ్వత్థ వృక్షం, అంటే ఈ భౌతిక జగత్తు యొక్క బంధనాలు ఏవైతే ఉన్నాయో, నావి, నాది, నా కుటుంబము, నా పిల్లలది అనేటువంటి ఈ బంధనాలలో మనం చిక్కుకుని ఉండేటువంటిది వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేయాలి అని చెప్తున్నారు. తర్వాత అతడు పునర్జన్మ లేకుండా చేసేటువంటి పరంధామాన్ని వెతకాలి. ఎవ్వరి నుండి సమస్తము ఆరంభమైందో మరియు ఎవ్వరి నుండి అనంతకాలంగా సమస్తము వ్యాపించి ఉందో అట్టి పరమ పురుషుణ్ణి శరణ పొందాలి అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, నిర్మాణమోహాజిత సంగదోష ఆధ్యాత్మ నిత్య వినివృత్త కామా ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంగై గచ్చంత్యమూఢ పదమవ్యయం తత్. సో మిథ్యా గొప్పతనము,
మోహము, అనురాగ దోషమును జయించి నిత్యమైన దాన్ని అర్థం చేసుకున్న వారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమపురుషుని చరణదొచ్చేటువంటి వారు శాశ్వతమైన ఆ బ్రహ్మ పదాన్ని పొందుతారు అంటూ చెప్తూ ఉన్నటువంటి. సో ఇక్కడ ఆ మిథ్యా అహంకారము, మోహము, అనురాగ దోషము అనేటువంటి వాటిని వదిలివేసినటువంటి వాడు, వాస్తవికమైనటువంటిది నిత్యమైనటువంటి దాన్ని, ఆ పరమ సత్యాన్ని అర్థం చేసుకున్నటువంటి వారు, కోరికలన్నిటినీ విడిచిపెట్టినటువంటి వారు, సుఖ దుఃఖాలు వంటి ద్వంద్వాలకు అతీతులై ఆ పరమ పురుషునికి శరణదొచ్చినటువంటి వాళ్ళు, అంటే ఆ భగవంతునికి శరణదొచ్చినటువంటి వారు శాశ్వతమైనటువంటి ఆ బ్రహ్మ పదాన్ని పొందుతారు. అంటే ఆ ఆధ్యాత్మిక లోకానికి చేరుకుంటారు, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, నతద్వాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆ ఆధ్యాత్మిక లోకం గురించి చెప్తున్నారు. మరి ఏమిటి ఆ ఆధ్యాత్మిక లోకము అనేటువంటి, ఇక శాశ్వతమైనటువంటి బ్రహ్మపదము, ఆ భగవంతుని యొక్క ధామము. అక్కడికి చేరుకున్నటువంటి వాళ్ళు ఈ భవబంధనాల నుండి బయటపడేటువంటి వారు, శాశ్వతంగా ఉండేటువంటి పరిస్థితి. సో కాబట్టి మరి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకున్నటువంటి వారు అక్కడ ఆ ధామం యొక్క వర్ణనను, ఆ భగవద్ధామము, ఆ గోలోక బృందావనం గురించి ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. అంటే ఆ గోలోక బృందావనము, ఆ వైకుంఠ ధామాలు ఇవి స్వయం ప్రకాశమానాలు అని చెప్తుంది. సో కాబట్టి ఆ దివ్యధామానికి సూర్యుడి యొక్క కాంతి కానీ, చంద్రుడి యొక్క కాంతి కానీ, అగ్ని యొక్క వెలుతురు కానీ, విద్యుత్ యొక్క వెలుతురు కానీ అవసరం లేదు అని చెప్తున్నారు. దానిని చేరుకున్నటువంటి వారు తిరిగి మళ్ళీ ఈ భౌతిక ప్రపంచానికి రారు. అంటే ఇక ఈ జనన మరణాలకు అతీతంగా ఉండి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, మమైవాంశో జీవలోకే జీవభూత సనాతనః మనషష్టానింద్రియాణి ప్రకృతి స్థానికర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైన అంశాలు, కానీ బద్ధ జీవితము కారణంగా వారు మనసును కలిగి ఉన్న 6 ఇంద్రియాలతో తీవ్రమైన సంఘర్షణ పడుతూ ఉన్నారు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఈ జీవులన్నీ కూడా ఆ భగవంతుని యొక్క శాశ్వతమైనటువంటి అంశాలు. ఆయన అంతకుముందు అధ్యాయంలో కూడా చెప్పారు, నేను బీజ ప్రదాతను, అహం బీజ ప్రదాత అంటూ చెప్పబడినటువంటి. సో కాబట్టి మరి ఆ భగవంతుడు ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యొక్క శాశ్వతమైనటువంటి అంశాలు. కానీ ఈ భౌతిక జగత్తులోకి వచ్చి బద్ధ జీవితమైనటువంటి కారణంగా వారు ఈ భవబంధనాలలో చిక్కుకొని ఉంటూ ఉన్నారు అంటూ చెప్తూ ఉన్నటువంటి. సో కాబట్టి వారు మనస్సుతో కూడి ఉన్నటువంటి 6 ఇంద్రియాలతో, పంచేంద్రియాలు అనేది చెప్తాం కదా. సో ఇంద్రియాలతో పాటు మనసును కలిపి ఆ 6 ఇంద్రియాలతో తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నారు. కన్ను, ముక్కు, చెవి, నాలుక, చర్మము అనేటువంటివి మనకి 5 ఇంద్రియములు. వాటితో మనసు కలిపితే మొత్తం 6 ఇంద్రియాలతో ఈ జీవుడు తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నాడు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, శరీరం యదవాప్నోతి యచ్చ
యశ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాషయాత్. వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లు జీవుడు తన విభిన్న భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకుని వెళతాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని పాతదాన్ని విడిచిపెడుతూ ఉన్నాడు అని చెప్తుంది. అంటే జీవుడు ఏ విధంగా తన గత జన్మలో చేసినటువంటి కర్మలను అనుసరించి, తాను చేస్తూ ఉన్నటువంటి కర్మలను అనుసరించి ఆ కర్మల పరంగా దేహాలను పొందుతూ ఉన్నాడు అనేటువంటి అంశాన్ని చెప్తుంది. ఎలా అంటే వాయువు వాసనను ఒక చోటు నుండి మరొక చోటికి తీసుకుని వెళ్తుంది. అదేవిధంగా జీవుడు తన యొక్క విభిన్నమైనటువంటి భావనలను ఒక శరీరము నుండి మరొక శరీరానికి తీసుకొని వెళ్తూ ఉంటాడు. ఆ విధంగా వేరొక శరీరాన్ని పొందినప్పుడు పాత శరీరాన్ని అతడు వదిలివేస్తూ ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే దేహము అశాశ్వతమైనది, మరి ఆ జీవుడు మాత్రమే శాశ్వతమైన, అంటే ఆత్మ మాత్రమే శాశ్వతమైనది. మరి ఆ శాశ్వతమైనటువంటి ఆత్మ ఇక్కడ మనకి అంటే అది తన గత జన్మలకు సంబంధించినటువంటి వాసనలను ఒక దేహం నుండి మరొక దేహానికి తీసుకుని వెళ్తూ ఉన్నది అనేటువంటి అంశాన్ని ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు, శ్రోత్రం చక్షుస్పర్శనం చ రసనం గ్రాణమేవ చ అధిష్టాయ మనచ్ఛాయం విషయానుపసేవతే. ఈ విధంగా జీవుడు వేరొక దేహమును గ్రహించి దానికి తగిన చెవులు, కన్నులు, ముక్కు, నాలుక మరియు చర్మములు అనేది ఆ మనస్సును కూడియుండు 6 ఇంద్రియములను పొందును. ఆ విధంగా అతడు దేహమునకు సంబంధించిన ఇంద్రియార్థాలను అనుభవిస్తూ ఉంటాడు అని చెప్తుంది. సో మనిషి ఏ భావనలతో ఉంటూ ఉంటాడో ఆ భావనలకు అనుకూలంగా ఇక్కడ మనం చూస్తూ ఉన్నట్లయితే అది నివసిస్తూ ఉన్నటువంటి తన ప్రదేశం దానికి అది స్వర్గంలాగా ఉంటుంది. కానీ అటువైపు నుంచి వెళ్తుండే మనకి ఒళ్ళు గగురు పడుతుంది, ఆ వాసన చూడగానే ముక్కు మూసుకుంటాము, ఒక్కొక్కసారి వామిటింగ్ సెన్సేషన్ కూడా వస్తూ ఉంటుంది కదా. కానీ అది ఎంతో సంతోషంగా ఆ ప్రదేశంలో, దానికి అది స్వర్గలోకం. మనకి ఎలాగైతే అన్ని సో ఈ విధంగా జీవుడు వేరొక దేహాన్ని గ్రహించి ఏ దేహం అయితే పొందుతూ ఉందో, ఇప్పుడు పంది జన్మ వచ్చింది అనుకోండి, ఆ దేహానికి సంబంధించినటువంటి చర్మము, ఆ దేహానికి సంబంధించిన అంటే ఆ విధమైనటువంటి విషయాలను అనుభవించే విధంగా ముక్కు, ఆ విధమైనటువంటి కళ్ళు. మనకు అది చూడగానే బురద చూసి ఒక్కపాలి అనిపిస్తుంది. మన చర్మానికి కింద మట్టి అట్టగానే వంటనే శుభ్రం చేసుకుంటాం, కానీ అది అందులోనే బోరుతూ ఉంది. కాబట్టి ఆ విధంగా దానికి అనుకూలమైనటువంటి విషయాలను అవి పొందుతూ ఉన్నది అనేటువంటి చెబుతున్నారు ఇక్కడ. సో కాబట్టి ఏ విధమైనటువంటి దేహాన్ని పొందుతూ ఉన్నామో దానికి అనుకూలమైనటువంటి ఇంద్రియాలు, అంటే పందికి ఉండేటువంటి ఆ కళ్ళు, ఆ చర్మము, అది అక్కడ ఉండేటువంటి పరిస్థితులకు అనుకూలంగా తన జీవనాన్ని అనేది కొనసాగించగలుగుతుంది. సో ఏ జన్మ పొందుతున్నామో దానికి సంబంధించినటువంటి ఇంద్రియాలను, ఆ దేహానికి సంబంధించినటువంటి చెవులను, కన్నులను, ముక్కు, నాలుక, చర్మము అనేటువంటి, అలాగే మనసు కూడా, ఈ 6 ఇంద్రియాలను పొంది ఆ తర్వాత ఆ విధంగా ఆ దేహానికి సంబంధించినటువంటి విషయాలను, ఇంద్రియార్థాలను అది అనుభవిస్తూ ఉంటుంది అని చెప్తూ ఉన్నారు.
మంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి పశ్యంతి జ్ఞానచక్షుషః. జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి మూడు గుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఇక్కడ ఈ జీవులు తన ఏ విధంగా ఈ దేహాన్ని వదిలిపెడుతూ ఉన్నారో, మరొక దేహాన్ని ఏ విధంగా పొందుతూ ఉన్నారో అనేటువంటి అంశాలను వారు ఎలాంటి జీవితాన్ని వాళ్ళు అనుభవిస్తున్నారో అది చూడలేము అని చెప్తారు. ఎందుకంటే అటువంటి ఆ మర్చిపోయేటువంటి విషయాలను కూడా భగవంతుడే తెలియచేస్తూ ఉన్నటువంటి. కాబట్టి జ్ఞానంలో శిక్షణ పొందినటువంటి కళ్ళను కలిగి ఉన్నటువంటి వాడు ఇవన్నీ కూడా చూడగలుగుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు యతంతో యోగినచ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్య యతంతోప్యకృతాత్మనో నైనం పశ్యంత్యచేతసః. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు దీనినంతా స్పష్టంగా చూడగలరు. కానీ మనసు అభివృద్ధి చెందని వారు, ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించినా ఏమి జరుగుతుందో చూడలేరు అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. యదాతిథ్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి. ప్రభుజీ మీరు మ్యూట్లోకి వెళ్ళిపోయారు ప్రభుజీ. ప్రభుజీ మీరు మ్యూట్లో ఉన్నారు ప్రభుజీ.
ప్రభుజీ మీ వాయిస్ వినిపించట్లేదు ప్రభుజీ, మ్యూట్ లో ఉన్నారు మీరు. హలో, హరే కృష్ణ మాతాజీ. ఇప్పుడు వినిపిస్తుంది ప్రభుజీ. ఇందాక ఓకే ఓకే, కట్ అయింది ప్రభు. ఒక్క నిమిషం. సో ఈ శ్లోకం వినిపించింది కదా మాతాజీ? ఓకే, హరే కృష్ణ. శ్లోకం వినిపించింది ప్రభుజీ. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టేటువంటి సూర్యుని యొక్క తేజస్సు నా నుండే వస్తుంది. చంద్రుని వైభవము మరియు అగ్ని తేజస్సు కూడా నా నుండే కలుగుతూ ఉన్నాయి అనేటువంటి అంశాన్ని ఆ కృష్ణ భగవానుడు చెప్తూ, అంటే ఈ భౌతిక జగత్తులో మనకి వచ్చేవన్నీ కూడా ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారానే వస్తూ ఉన్నవిగా చెప్పబడుతుంది. అందుకే చెప్తున్నాడు, ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టేటువంటి సూర్యుని యొక్క తేజస్సు, అలాగే చంద్రుడి యొక్క వైభవము, అగ్ని యొక్క తేజస్సు అన్నీ కూడా ఆ భగవంతుడి నుండే వస్తూ ఉన్నటువంటి అంశాన్ని చెప్తూ ఉన్నాడు. హరే కృష్ణ మాతాజీ, శ్లోకం చదవండి ఒక నిమిషం మీరు. సూర్యకుమార్ గారు ప్రభుజీ శ్లోకం చదవండి. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధీః సర్వాః సోమో భూత్వా రసాత్మకః. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధీః సర్వాః సోమో భూత్వా రసాత్మకః. హరే కృష్ణ మాతాజీ, వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే ఓకే, హరే కృష్ణ. శ్లోకం చదివేశాను ప్రభుజీ. ఓకే, సో ఇంకా ఆ భగవానుడు చెప్తూ ఉన్నటువంటి అంశము, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి, నేను చంద్రుడినై అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తాను అంటూ ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. అంటే ఆ భగవానుడు సర్వము వ్యాపించి ఉన్నటువంటి ఆ భగవానుడు అన్ని గ్రహాలలోనికి ప్రవేశిస్తాడు. ఆయన యొక్క శక్తి ద్వారానే ఈ గ్రహాలన్నీ కూడా వాటి వాటి యొక్క క్రమంలో ఉన్నటువంటి అంశాన్ని మనకు ఇక్కడ తెలియజేస్తుంది. అలాగే ఆ చంద్రుడు నై అన్ని ఔషధాలకు ఆ చంద్రకాంతి వలననే ఈ మొక్కలలో తయారైనటువంటి ఔషధ పదార్థాలన్నీ కూడా వస్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనకి తెలియజేస్తూ ఉన్నటువంటి. హరే కృష్ణ. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. నేను అన్ని జీవుల యొక్క శరీరాలలో
జీర్ణక్రియ యొక్క జఠరాగ్నిని ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింప చేస్తాను అంటూ చెప్తూ ఉన్నటువంటి. అంటే ఇక్కడ మనము తీసుకునేటువంటి పదార్థాలు 4 రకాలుగా ఉంటాయి. నమలడం ద్వారా తీసుకునేవి, చీకడం ద్వారా, తాగడం ద్వారా, అలాగే నాకుతూ తీసుకునేటువంటి పదార్థాలుగా ఉండేవి. ఆ విధంగా మనం తీసుకునేటువంటి ఈ పదార్థాలన్నింటినీ కూడా ఆ జీవుల యొక్క శరీరాలలో ఆ జీర్ణింప చేసేటువంటి జఠరాగ్ని, అంటే ఆ జీర్ణాశయంలో అగ్ని రగిలినప్పుడే మనకి ఆ ఆకలి వేయడం కానీ, తిన్నటువంటి పదార్థాలు అరగడం కానీ జరుగుతూ ఉంటుంది అని చెప్తారు. అలాగే మనకి ప్రాణ అపాన వాయువులతో కలిసి, సాధారణంగా ఇవన్నీ కూడా మనకి వ్యవస్థలో తీసుకునేటువంటివి ఆక్సిజన్, ప్రాణవాయువు, అపాన వాయువు అంటే కార్బన్ డైఆక్సైడ్, అంటే ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా తీసుకొని వదిలేసేటువంటి ఈ వాయువులతో కలిసి ఆ 4 రకాలైనటువంటి పదార్థాలను నేను జీర్ణం చేస్తూ ఉన్నాను అని చెప్తున్నారు. అంటే మనకి ఆయుర్వేద శాస్త్రంలో చెప్పబడుతూ ఉంది. అంటే అగ్ని, ఆ జీర్ణాశయంలో అగ్ని రగిలినప్పుడు ఆహారాలు జీర్ణం అవ్వడము, మనకి ఆకలి వేయడము జరుగుతూ ఉంటుంది. ఆ అగ్ని రగలలేదనుకోండి, ఆకలి మందగిస్తూ ఉంటుంది అని చెప్తుంటారు. సో అదే అంశాన్ని ఇక్కడ మనకి భగవద్గీతలో ఆ భగవానుడు చెప్తూ ఉన్నటువంటి, అంటే ఆ జీర్ణాశయంలో ఉండేటువంటి మనం తీసుకున్నటువంటి ఆహార పదార్థాలను అరిగించేటువంటి ఆ సామర్థ్యం ఉండేటువంటి ఏదైతే ఏంటి మన హైడ్రోక్లోర్ జఠరాగ్ని అంటాం. సో జీర్ణ రసము అని చెప్తూ ఉంటుంటారు. ఆ జీర్ణ రసము ఆ భగవంతుడే అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృద్ వేద విదేవ చాహం. ఇంకా చెప్తున్నారు ఆయన, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడునై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతూ ఉన్నాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నటువంటి వాడను నేను అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, ద్వావిమౌ పురుషౌ లోకే క్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. క్షరుడు, అక్షరుడు అనే 2 తరగతులు జీవులు ఉన్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతారు అంటూ చెప్తున్నారు. అంటే ఈ జీవులు ముక్త జీవులు, బద్ధ జీవులు అనే 2 రకాలుగా. ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవులందరూ కూడా క్షరులు, అంటే క్షరం క్షీణించేటువంటి, నశించిపోయేటువంటి వాళ్ళు అని చెప్తారు. అంటే జనన మరణ చక్రాలలో ఉండిపోయేటువంటి వాళ్ళు. కానీ ఆధ్యాత్మిక ప్రపంచంలో ఉండేటువంటి జీవులు ఈ జనన మరణాలకు అతీతంగా శాశ్వతంగా ఉండేటువంటి వాళ్ళు అనేటువంటి అంశాన్ని చెప్తున్నారు. కాబట్టి ఆధ్యాత్మిక లోకంలో ఉండేటువంటి ప్రతి జీవుడు కూడా శాశ్వతుడు అని చెప్తున్నారు. అక్షరుడు అంటే నశింపు లేనటువంటి వాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య విభక్తవ్య ఈశ్వరః. ఈ ఇద్దరితో పాటు, అంటే క్షరుడు, అక్షరుడు, అంటే ముక్త జీవుడు, బద్ధ జీవుడు అనేటువంటి వాళ్ళు ఎవరైతే ఉన్నారో, అంటే క్షరుడు నశించిపోయేటువంటి వాడు అంటే బద్ధ జీవుడు, అక్షరుడు నశింపు లేనటువంటి వారు ముక్త జీవులు, ఆధ్యాత్మిక లోకంలో ఉండేటువంటి జీవులు. ఈ ఇద్దరితో పాటుగా 3 ప్రపంచాలలోనికి ప్రవేశించి వాటిని భరిస్తున్నటువంటి నాశనరహితుడు అయిన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. యస్మాత్ క్షరమతీతోహం
అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమః. క్షరుడు అక్షరుడు ఇద్దరికి అతీతంగా దివ్యమైనటువంటి వాడను మరియు ఉత్తముడును అయిన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలో పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అంటూ ఈ క్షరుడు అక్షరుడు అనేటువంటి ఇద్దరికి అతీతంగా దివ్యమైనటువంటి వాడు సనాతనుడు పరమ పురుషుడు పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ పురుషుడు ఆయన్ని ఇక్కడ అంటే ఈ ఇద్దరికి కంటే కూడా దివ్యమైనటువంటి వాడు ఉత్తముడు అయినటువంటి కారణంగా ఆ పరమాత్ముడు ఈ భౌతిక జగత్తులోను వేదాలలోను పురుషోత్తమునిగా ప్రసిద్ధి చెందాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఇంకా చెప్తున్నారు, యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వ విద్వజతి మాం సర్వభావేన భారత. ఇంకా చెప్తున్నారు, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నటువంటి వాడు, సమస్తము తెలిసినవాడు ఓ భరతవంశీయుడా, అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొంటాడు. ఎవరైతే నిస్సందేహంగా భగవంతుణ్ణి పురుషోత్తమునిగా పరమాత్ముని తెలుసుకుంటాడో మరి అతడు సమస్తము తెలిసినటువంటి యథార్థాన్ని దర్శించినటువంటి వాడు అని చెప్తున్నారు. కాబట్టి ఓ అర్జున, ఓ భరతవంశీయుడా, అందువల్ల అటువంటి ఆ సమస్తము తెలిసినటువంటి వాడు పూర్ణ ఆత్మానుభూతి పొందినటువంటి వాడు నా యొక్క పూర్తి భక్తి సేవలో నెలకొంటాడు అంటూ చెప్తుంది. ఇక ఈ అధ్యాయం చివరి శ్లోకము ఈ విధంగా ఆ భగవంతునితో చెప్పబడుతూ ఉన్నటువంటి అంశం. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నగా ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యచ్చ భారత. సో ఓ పాపరహితుడా, వేద శాస్త్రాలలోని చాలా రహస్యమైన భాగము ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడవుతాడు మరియు అతని ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను పొందుతాయి అంటూ ఆ భగవానుడు ఇక్కడ ఆ భగవంతుని గురించినటువంటి జ్ఞానాన్ని, రహస్యమైన భాగం, వేద శాస్త్రాలలో ఉన్నటువంటి రహస్యమైనటువంటి అంశాన్ని ఆయన ఇక్కడ అర్జునుడికి తెలియజేశాడు అని చెప్తున్నారు. ఈ అర్జునుడికి శ్రీకృష్ణ భగవానుడు చెప్పినటువంటి ఈ అంశాలను ఎవడైతే అర్థం చేసుకుంటాడో, ఎందుకంటే అర్జునుడి ద్వారా ఇది మానవాళికి అందించబడినటువంటి దివ్య జ్ఞానం. ఈ జ్ఞానాన్ని ఎవడైతే అర్థం చేసుకుంటాడో అటువంటి వాడు బుద్ధిమంతుడు అవుతాడు మరియు అతని యొక్క ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను సాధించగలుగుతాయి అంటూ ఆ కృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు? సో కొంచెం సారీ ఫర్ ది ఇన్కన్వీనియన్స్.